물 마시기 따뜻한 물이나 차를 마셔 목을 가라앉힙니다. 습도 유지 가습기를 사용하여 공기를 적절한 습도로 유지합니다. 따뜻한 우유와 꿀 마시기 우유에 꿀을 섞어 마시면 목을 부드럽게 해줍니다. 생강차 마시기 생강차는 기침을 진정시킬 수 있습니다. 딸기와 꿀 믹스 딸기와 꿀을 섞어 먹으면 기침을 완화할 수 있습니다. 속도 조절한 호흡 깊게 들이마시고 천천히 내쉬는 호흡으로 몸을 안정시킵니다. 치아를 물어뽑기 이렇게 하면 목을 덜 자극할 수 있습니다. 멘톨 캔디 또는 사탕 목을 살짝 감싸주어 기침을 완화할 수 있습니다. 온열팩 사용 가슴이나 등에 온열팩을 놓아 감기 증상을 완화합니다. 청량한 공기 실외에 청량한 공기를 마시면 기도를 개선할 수 있습니다. 염증 진정제 사용 의사와 상담 후에는 염증 진정제를 사용할 수 있습니다. 양치질 입안을 깨끗이 유지하여 기도를 자극하지 않습니다. 생강과 꿀을 섞은 차 마시기 생강과 꿀을 섞은 차는 기침에 효과적입니다. 허브차 마시기 페퍼민트, 캐모마일, 어성초 등의 허브차는 기침을 완화할 수 있습니다. 반과일을 섭취 비타민C가 풍부한 과일을 먹어 면역력을 강화합니다. 손 씻기 깨끗한 손으로 얼굴을 만지지 않아 세균 전파를 방지합니다. 온수 욕조에 담그기 따뜻한 온수 욕조에 몸을 담그면 몸이 편안해지고 기침이 완화될 수 있습니다. 마스크 착용 기침으로 전염되는 것을 방지하기 위해 마스크를 착용합니다. 속을 따뜻하게 하기 몸이 따뜻해지면 기도가 확장되어 호흡이 편해집니다. 잘 자기 충분한 휴식은 면역 체계를 강화하고 기침을 완화할 수 있습니다. 영양가 있는 음식 섭취 영양가 있는 음식은 면역 체계를 강화하고 체력을 유지합니다. 휴식과 충분한 수면은 회복에 도움이 됩니다. 바르게 일어나기 천천히 일어나는 것이 혈액순환에 도움이 됩니다. 천천히 산책하기 실내나 야외에서 천천히 걷기는 호흡을 조절할 수 있습니다. 녹차 마시기 항산화 작용이 있는 녹차는 기침을 완화할 수 있습니다. 고소한 음식 피하기 기름지고 고소한 음식은 기도를 자극할 수 있습니다. 덜 자극적인 식사 부드러운 음식을 먹어 목을 적게 자극합니다. 비강 헹구기 감기에 의한 콧물을 청결하게 유지합니다. 체중 관리 과체중은 호흡에 부담을 줄 수 있으므로 체중을 관리합니다. 스트레스 관리 스트레스는 면역 체계를 약화시킬 수 있습니다. 아로마 테라피 페퍼민트, 유칼립투스 등의 향을 마음에 넣어 기침을 완화합니다. 마사지 등이나 가슴을 가볍게 마사지하여 근육을 이완시킵니다.